토트넘 절벽 끝에서 구한 히어로가 등장했습니다. 그는 바로 윌슨 오도베르. 토트넘이 도르트문트를 2대0으로 꺾으며 분위기 반전 성공. 리그 14위까지 추락하고 프랭크 감독 경질설까지 돌던 위기의 상황 팀을 살린 건 단연 오도베르였습니다. 우측 윙어로 출전한 그는 로메로와 솔랑케의 도움 2개. 드리블 4회 성공, 패스 성공률 97%, 평점은 무려 8.9점으로 팀 내 최고점이었습니다. 영국 현지 매체들도 오도베르가 토트넘이 새로운 해답이 될 것이라고 극찬했죠. 우측 라인이 살아나자 토트넘의 표정도 달라졌습니다. 위기의 구세주 오도베르. 부활의 신호탄이 될까요?